އައްސަލާމު ޢަލައިކުމް އަލީ، ކޮބާ މިންސާ؟ މާޝާﷲ. ޝުކުރަން، ޖަޒާކުމުﷲ ޚައިރަން. ހާދަ މައްޗަކަށް އަރާ މިތާ މަޑުކުރާ ރޭ ބުނާ. ދެން މިހާރު ފެރީދޫ ދެން ކިހާ އަރާމު ތަންތަން ހުސް ހަމަ ދެން. ދެން މިހިރީ ޖައްސާން އިނީ ދެން. ގަސްގަހުގެ ރުއްރުކަށާ ދެން ބުނާ. ގަސްގަހު ކުރިކުރިޔަށް އަރާގެންނޭ ތި އިންނަނީ. އޭ މި ކޯއްޗެއް މި؟ ތި ކަޅުސައެއްނު. ރަނގަޅު ދޯ؟ ފޮނި. ހަކުރެއް ނާޅަމެއްނު؟ ހަކުރު ނާޅަ. ހަކުރަކީ ރަނގަޅު އެއްޗެއް ނޫނޭ. ހަކުރަކީ ރަނގަޅު އެއްޗެއް ނޫން، އެކަމަކު ވާހަކައަކީ ފޮނި އެހެން އެއްޗެހި ކާ. ހަމައެކަނި ސަޔަށް ހަކުރު ނާޅަ. ހަކުރު ނާޅަނީ. ރަނގަޅު ޒުލޭބިއަކާ ދޯ؟ ޒިލޭބި ދޯ؟ ޒިލޭބިއަކާ ދެން. އޭ، އެކަމާ ކިހިނެއް ކިހިނެއް ކަންތައްތައް މިހާރު ދެން ދަނީ؟ ރަނގަޅު. ދެން ރަނގަޅު. އޭ، މިހާރު ކުރީދުވަހު އައްޔަ ބުނީމެއްނު ވަރަށް ވަރުގަދަ ކަމަކާ ދިމާވި ވާހަކަ. އެކަލަ ބޭސް ނަގަން ދިޔައިރު ތިކަހަލަ ކަމެއް ލައިގެންފިޔޭ މަށަށްވެސް ހަމަ. އެހެންތަ؟ ކިހިނެއް ވީ؟ މިހާރު މަވެސް ހަމަ މަގުމަތިން އަންނަނިކޮށް މީހަކު ސައިކަލް ކުރިމައްޗަށް އެރި. އިނގޭ، އަރާ ބަހައްޓާ ފުރަތަމަވެސް ބުނީ ލާރި ދޭށޭ. ދެން އަޅުގަނޑު ބުނެފިން ލާރިއެއް ނެތޭ މިހާރު. ދެން އެ ފެށީ އައްޔާ ހަމަ ހިތަށް އައިހާ އެއްޗެއް އަވަގުރާނަ ގޮވަމުން. އަޅުގަނޑަކަށް ނޭނގެ. މިދެންނެ ހަމަ މަޖީދީ މަގު ހަމަ ބޮޑު މަގުގަ ހަމަ ކުއްލިއަކަށް ހަމަ ސައިކަލް ކުރިމައްޗަށް އެރި. މިހާރު އައްޔަސް ހަމަ ބުނީމެއްނު. އާއެކޭ، ދަރިފުޅާ އެއްކޮށް ދަނިކޮށް އެމީހަކު އެ އަންނަނީ ހަޅޭއްލަވަމުން، ލަވަމުން، ލަވަމުން، ލަވަމުން އެ އަންނަނީއޭ. އޭނަ ހިތަށް އެރި އެއްޗެއް އޭނަ ގޮވަނީ. ދެން އަޅުގަނޑަކަށް ނޭނގެ. ދެން އަޅުގަނޑުމެންނަށް އެންމެންނަށްވެސް އެބަ އެނގޭ އޭނައަކީ ސިކުނޑި ހަމަ ނުޖެހޭ މީހަކަށް ނޫނީ ވަޔަކީ. ދެން އެގޮތަށް ގަބޫލު ކުރެވެނީ އިނގޭތޯ. އޭނަވެސް އަޅުގަނޑު މީ ވަރަށް ބޮޑު ސުވާލެއް އެބައޮތޭ މިހާ ހިސާބުން އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެންނަކީ ސާ މުޖްތަމަޢުގަ އުޅޭ ބައެކޭ. އޯކޭ، އެމީހުންނަކީ ސާ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ބައެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އާންމުކޮށް އާންމު މަގުމަތީގަ ހުތުރު އެއްޗިހި އެހެން ގޮވަމުން ހަޅޭއްލަވަމުން ދިޔުމަކީ އެއީ އެއްގޮތަކަސް އޭގަ މުޖްތަމަޢުގެ މަސްލަހަތު ތަންދޭނެ ކަމެއް ނޫން ދެއްތޯ އެއީކީ. އަޅުގަނޑުމެންނަށް އެނގޭ އެމީހުންގެ ސިކުނޑިއަށް ކޮންމެސް ކަހަލަ އުނިކަމެއް ހުރީކަން. އަނެއްކާ އެކުދިންގެ މައްސަލައެއް ނޫން. އެމީހުންގެ މައްސަލައެއް ވެސް ނޫން، އެމީހުންގެ މައްސަލައެއް ނޫން. އެހެނަސް އެއާއެކީ އަޅުގަނޑުގެ ކޮންސާންއަކީ އެމީހުންނަށް ވެއްޖެއްނޫން ހެއްޔޭ ދައުލަތުން އެމީހުން ތިބޭނެ މަރުކަޒެއް ގާއިމު ކުރަން. އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުމެންގެ ކުޑަކުދިންނަށް މާތްނަށް މި އަޑު އިވޭ ވަރަށް ހުތުރު އެއްޗިހި ގޮވަމުން އެމީހުން އެ ދާ ދިޔުން އެ އަޅުގަނޑަކަށް ޓޮލަރޭޓެއް ނުކުރެވޭ. މިހާރު އަލީ، މާދަމާވެސް އަޅުގަނޑުމެންގެ ދިރިއުޅުން، އަޅުގަނޑުމެންގެ ހާލަތު ބަދަލުވާނީ ކިހިނެއްކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. މާދަމާ އަޅުގަނޑުމެން ވެސް ތިބެދާނެ މިއަދު މި ތިބި ހާލަތަށްވުރެން އެތައް ދަރަޖައެއް ތަފާތު ހާލަތެއް. އިނގޭތަ؟ އެހެން މިސާލަކަށް މިއަދު ﷲ ގޮތެއް މެދުވެރި ނުކުރައްވާށި. އެކަ ގޮތެއް މެދުވެރި ނުކުރައްވާށި އަޅުގަނޑުމެން އެކަކަށް ވެސް. އިނގޭތަ؟ ދެން އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުންވާ މިސާލަކަށް މީހެއްގެ އިޚްތިޔާރެއް ނެތި އަލީ، މީހެއްގެ އިޚްތިޔާރެއް ނެތިވެސް ހަމަ އޭނައަކީ ސިކުނޑީގަ އުނިކަމެއް ހުރި މީހަކަށް ވެދާނެ. އިނގޭތަ؟ ހަމަ އެގޮތަށް މިސާލަކަށް އޭނަ ހިނގާ މަގަކުން، އޭނަ ކުރާ އަމަލެއްގެ ސަބަބުން ވެސް އޭނަގެ ސިކުނޑި އަނެއް ގޯސްވާތަން އެބަ އާދެ. އިނގޭތަ؟ އެކަމަކު އަޅުގަނޑުމެން މައިގަނޑު ވާހަކަޔަކީ އަލީ ތި ފާހަގަ ކުރެއްވި ފަދައިން އަޅުގަނޑުމެން އެންމެން މި ދިރިއުޅެނީ އެއް ތަނެއްގަ، އެއް މުޖްތަމައެއްގެ ތެރޭގަ. އެހެން އުޅޭއިރު މިސާލަކަށް އެފަދަ ބޭފުޅެއްގެ ފަރާތުން ނުވަތަ އެފަދަ މީހެއްގެ ފަރާތުން މި ފެންނަނީ ހަމަ އެ އަޅުގަނޑުމެންނަކާ އަނެއްކާ ބެހޭ ވެސް ކަމެއް ނޫން. އޭނަ މިސާލަކަށް ތި ފާހަގަ ކުރާ ގޮތަށް މިސާލަކަށް އަޅުގަނޑަށް ދިމާވި ސީދާ ޑައިރެކްޓް އޭނަކަށް ނޭނގެ އަޅުގަނޑަކީ ކާކު ކަމެއް ވެސް. އޭނަ އެވަގުތު ބޭނުންވީ ލާރިކޮޅެއް. ދެން އަނެއްކާ ވަރަށް މަޖާ ކަމެއް ވީ އިނގޭތޯ. އެ މަންޒަރު މި ފެންނަނީ އަޅުގަނޑުގެ ރައްޓެއްސަކަށް އިނގޭތޯ. އަޅުގަނޑުމެންގެ އެއްކަ ޓީވީ ނުޒޭރަށް އިނގޭތޯ. ދެން އެތާ އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ހުއްޓާ އެހެން ބޭފުޅަކު އައިސް ބުނެފި އޭ ތިމަންނަޔަށް ފެނުނެކެން އޭނަ ހަޅޭކެއް ނުލަވާނެ. އިނގޭތޯ؟ އެހެންތަ؟ އަވަގުރާނަސް ނުގޮވާނެ. ދެން އަޅުގަނޑުމެން ދެމީހުން ވަރަށް ހައިރާން ބުނެ އެ ކީއްވެ ހެއްޔޭ؟ ބުނީމުން އެއީ ތިމަންނަ ސައިދޭ ކުއްޖެކޭ. ތިމަންނަ އޭނަ އަންނަ އެހެންވެއްޖެ އޭނަ ބުއްދި ރަނގަޅީ. އެހެންވީމެ. ދެން އަޅުގަނޑު މިހާރު ބުއްދި ގޯހިއްޔާ އޭނަ ކަމެއް ކޮށްދިނަސް ހަމަ ހަޅޭއްލަވަން ޖެހޭނެ ދޯ؟ ލަވަން ޖެހޭނެތާ. އެހެން މި ދަންނަވަނީ. މިސާލަކަށް ބައެއްފަހަރު އަޅުގަނޑު ދެވަނަ ޕޮއިންޓެއް މި ނަގަނީ. ބައެއްފަހަރު ހަމަ ސިކުނޑި އެކަނި ގޯސްވެގެން ނޫން، ޖާހިލްކަމުން ނުލަފާކަމުން ބައެއްފަހަރު ބައެއް ކުދިން އެހެން އެބަ ބުއްދި ގޯސް ކަމަށް ހެދިގަނެގެން. ހެދިގަނެގެން. ދެން އެހެންތަ ބުނަން ޖެހޭނެ. އެބަ އުޅޭ އިނގޭތޯ. މިހާރު މި ބުނާ މީހާ ބުނި، މިހާރު އޭނަ ތިމަންނަ ގޮވާލާއިރަށް އަންނާނެ. އޭނަ އެނގޭނެ އެވަރަށް ލާރި ދޭންކަން. އަނެއް މިސާލަކަށް ތިމަންނަ ފެނުނީމަ އޭނަ ހަޅޭކެއް ވެސް ނުލަވާނެ. އިނގޭތޯ؟ ތިމަންނަ ބުނާ މީހަކަށް އޭނަ ހަޅޭއް ލަވާވެސް ދޭނެ. އިނގޭތޯ؟ ލަވާވެސް ދޭނެ. ލާރި ދިނީމަ. ލާރި ދިނީމަ. ނޫނީ އެހެން ކަމެއް ކުރޭ. ދެން އެކަހަލަ ގޮތަކަށް އިނގޭތޯ؟ ދެން އޭގެ ތެރެއިން ބައެއް މީހުން މިހާރު ހަމަ ސޯޝަލް މީޑިއާ ޓިކްޓޮކް ވެސް ހަމަ ވަރަށް ހަމަޖެހޭ ވާހަކަ ދައްކަމުން ދޭ. މީހުން ރުޅިއަންނަ ފަރާތަކަށް މިސާލަކަށް އެއްޗިހި ކިޔުމުން ކަންތައް ހަމަ ވަރަށް ރީތިކޮށް ތަރުތީބުކޮށް އެމީހުންގެ ވާހަކަތައް ހުންނަނީ. ހަމަ ވަރަށް ސާފު. ވަރަށް ސާފުކޮށް އެމީހުންގެ ލަފްޒުތަކާ އެއްޗިހި ބަސްތަކާ އެއްޗިހި ހަމަ ވަރަށް ސާފު. އެމީހުން ރުޅިއަންނަ ފަރާތަކަށް ހަމަ ހަޅޭއްލަވަމުން ދަނީ. ދެން އަނެއްކާ އަޅުގަނޑު މި ދެންނެވި ފަރާތަކީ ހަމަ ތަންކޮޅެއް ދޮށީ އުމުރަށް ވެސް ގޮއްސަ އިނގޭތޯ، ތަންކޮޅެއް ކުރިން ހަމަ ރަނގަޅަށް މަސައްކަތް ވެސް ކޮށްލާ އުޅުނު މީހެކޭ އިނގޭތޯ. މަސް މާރުކޭޓާ ދިމާލުގަ ހަމަ ވަރަށް ގަދައަށް މަސައްކަތް ކޮށް ކުރީގަ އުޅޭތަން އަޅުގަނޑަށް ފެނުނު މީހެއް. އެކަމު މި ބުނާހެން މިހާރު ހަމަ ގޯސްވެފަޔޯ އިނގޭތޯ. އެކަމު މި ބުނާ މީހާ ބުނޭ އޭނަ ތިމަންނަ އޭނަ ކޮންޓްރޯލް ކުރަމޭ. ދެން ހަމަ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް އަސްލުގަ މި އަންނަނީ. މީގަ މައިގަނޑު ޚުލާސާއަކީ ނުވަތަ މައިގަނޑު ޕޮއިންޓަކީ ދައުލަތުގެ ކަމާބެހޭ އިދާރާތަކުން، ސަރުކާރުތަކުން އެބަ ޖެހޭ ކޮންމެސް ކަހަލަ ފިޔަވަޅުތަކެއް އަޅަން. އަޅުގަނޑުމެން އެންމެންނަށް ރަނގަޅު ގޮތެއް ނޫނޭ މީކީ. މިސާލަކަށް އަލީ ދަނީ އަލީގެ ކުދިން ގޮވައިގެން ނުވަތަ އެހެން ބޭފުޅަކު ވަޑައިގަންނަވަނީ އަންހެން ބޭފުޅަކު އަދި އަމުދު ވަޑައިގަންނަވަނީ އޭނަގެ ކުދިންތަކެއް ގޮވައި. ދެން މިސާލަކަށް ރޯ އަވަގުރާނަ ގޮވަން ފެށީމަ ނުވަތަ ވިޔާނުދާ ބަސްތަކެއް ކިހިނެއް ހަދާ ކޮންތާކަށް ވަންނާނީ؟ އާދެ. ދެން ހަމަ އަޑުއަހަން ދަރިފުޅާ އެއްކޮށް ހުންނާކަން ހަމަ ޖެހޭނީ. މި ހާދަ އުނދަގޫ ކަމެކޭ، ހާދަ އުނދަގޫ ކަމެކޭ. މިހެން އެބައުޅޭ މާލެ ބަލާފިޔާ ގާތްގަނޑަކަށް ހައެއްކަ އަށެއްކަ މި ޒުވާން ފުރާގެ މީހުން ވިޔަ މި ކުދިން ވިޔަ މި އުޅެނީ. އެބަ އުޅޭ ހަމަ. އަންހެން ކުދިން ވެސް ހަމަ އެބަ އުޅޭ. އަންހެން ކުދިން ވެސް އެބަ އުޅޭ. ދެން ހަމަ އެންމެން ގަބޫލުކުރަންވީ އެމީހުންނަކީ ސިކުނޑި ހަމަނުޖެހޭ ބަޔެކޭ. ދެން އެމީހުން ދެން އެހެންނޭ އުޅޭނީ. ބަހަކީ، އެމީހުންނަށް ބަހަކީ ﷲ ހެޔޮ ރަޙްމަތް ލައްވާށި. އެކަމަކު އަޅުގަނޑު ބަހަކީ މި އެންމެ ބޮޑު މައްސަލައަކީ އެގޮތަށް އަޅުގަނޑު އަޑު އިވޭވަރަށް އެއްޗިހި ގޮވުން މައްސަލައަކީ. އެމީހުންނަށް ޚާއްޞަ މަރުކަޒުތައް ހަދަން އެބަ ޖެހޭ. އެމީހުން ހަމަ އެހީތެރިވާން އެބަ ޖެހޭ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މަސައްކަތެއް ކޮށްފި. މިސާލަކަށް އެހެން ދޫކޮށްލާފަ ހުރެއްޖާ ދެން ދުވަހެއް ދުވަހަކަށް ވާސް ކަންނޭނގެ ވާނެ ދެއްތޯ؟ އިތުރަށް ގޯސް ނޫންތޯ ވާނެ. އެކަމަކު މިސާލަކަށް ހަމަ މަސައްކަތެއް ކޮށްދީގެން އޭރަށް ދެ ފައިދާއެއް އާދެ. އެއްކަމަކީ ﷲ ގެ ރަޙްމަތުން އެ މީހަކަށް ރަނގަޅު ދިރިއުޅުމެއް ވެސް ފެނިދާނެ. ހަމަގެ ޔަގީނުން ވެސް ކަށަވަރުކަމަކީ ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ މިއޮތް ބަލިމަޑުކަން ހަމަ ގައިމުވެސް ފިލުވާލެވޭނެ ދެއްތޯ؟ ހަމީދު، މިހާރު މީގަ އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ ހުތުރު އެއްޗިހި ނޯމަލައިޒްވުން. އެހެންނު؟ އަޅުމެންގެ ދަރިންނާ، މައިންނާ، އަނބިން ތިބޭ އިރުގަ އެ އެއްޗިހި އިވުނީމަ ދެން އެއްވެސް ކަމަކަށް ނުވީމަ މުޖުތަމަޢެއްގެ ބޭނުމެއް ކޮބާ؟ މުޖުތަމަޢެއްގެ އަސްލުގަ އެއްކަލަ އެ މި ކީކޭ ބުނަނީ ފޮނިކަމަކީ ކޮބާ؟ މުޖުތަމަޢުގަ އޮންނަން ޖެހޭ ފޮނިކަމަކީ ކޮބާ؟ ރީތިކަމަކީ ކޮބާ؟ ނެތެއްނު. ހަގީގަތުގަ އެގޮތަށް ހަމަ ގޮވަން ފެށީމަ ދެން އެއްކަލަ ބުނާނެ އާ އޭނަ ގޮވާނެ. އޭނަ ދެން ގޮވާނެ. ދެން އޭނައަކީ އެކަ ކުއްޖެކޭ ދެން. ދެން އަހަރެމެން ހަމަ ތިބެންވީ ހަމަ އޯކޭ ވެލާގެން ނޯމަލައިޒް ވެގެން. އެއީ މަންމަ މިސާލަކަށް އޯކޭ ކަމަށް ބެލި ދުވަހަކު ނުވަތަ ބައްޕަ ނުވަތަ މުޖުތަމަޢުގެ ބަޔަކު ނޯމަލް ކަމަށް، ނޯމަލް ކަމެކޭ ހީކުރާ ދުވަހު އަޅުގަނޑުމެން އަރައިގެން އަންނަ ޅަ ޖީލު އެމީހުން އަދި މާ ނޯމަލް ކަމަކަށް ނުބަލާނެ. އަދި އެހެން އަޅުގަނޑުމެންގެ ކުދިންނަށް ހަގީގަތުގަ އެއްކަލަ އަޚްލާގުގެ ވަރަށް ބޮޑު ބައެއް މި އުނިވެގެން ދަނީ. ދެއްތޯ؟ ދެން ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް ފެނޭ އިނގޭތޯ ބައެއް އިއްޒަތްތެރިން ތަންތަނަށް ވަޑައިގަންނަވާއިރުގަ އޭގެ ކުއްޖަކަށް ލާހިކަށް ނޫން އެ ހިސާބުގަނޑަށް ދާކަށް. ހަމަ ހިފަހައްޓާ ހިފަހައްޓާނެ، ހަމަ މާ ދުރުގަ ބަހައްޓާނެ. އެއީ އެމީހުންނަށް އަޑު އިވޭކަށް ބޭނުން. ބައްލަ އަޅުގަނޑުމެންނަށް އެބަ އަޑު އިވޭ، އަޅުގަނޑު ދަރިންނަށް އެބަ އަޑު އިވޭ، އަޅުގަނޑު މައިންނަށް އެބަ އަޑު އިވޭ. އަޅުގަނޑުމެންނަކީ ހަމަ މި މުޖުތަމަޢުގަ ދިރިއުޅޭ މީހުންނޭ. ހަގީގަތުގަ ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ނޫނަސް އަޅުގަނޑުމެން މި މާލޭގަ ޚާއްޞަކޮށް މާލޭގަ ދިރިއުޅޭ ވަރަށް ގިނަ ރައްޔިތުން އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުންނަށް އެކަހަލަ ކަންކަން ހުންނާނެ ތަޖުރިބާ ކުރާ. އަޅުގަނޑުމެން އެދެން އެކަހަލަ ބައެއް ކަންކަން ކޮމެންޓެއްގެ ސިފައިގަ ނަމަވެސް ހިއްސާކޮށްލަ ދިނަން. ދެއްތޯ؟ އެ ވާގޮތަކީ އޭރަށް އެ ބޭފުޅުންނަށް ކުރިމަތިވެފަ ހުރި ތަޖުރިބާ ދެން ކަމާބެހޭ އިދާރާތަކަށް މި ވާހަކައެއް އަޑުއިވިގެން މި ކަމެއް ހައްލުކޮށްފިއްޔާ އަޅުގަނޑުމެން ހުރިހާ އެންމެންނަށް ރަނގަޅުތާ. އަލްޙަމްދުލިއްލާހް. ހުރިހާ ކަމެއް ދެން މީގެ ދެން އަޅުގަނޑުމެންގެ މިއަދުގެ ދެން ހަމަ އެންމެ ބޮޑު ވާހަކަޔަކީ ނުވަތަ ކޮންސާންޑަކީ މިކަން ހައްލުވާން އެބަ ޖެހޭ ދެއްތޯ. ވާނެއަކީ އާންމުންގެ ތެރޭގަ މިހެން ހުތުރު އެއްޗިހި ބާރު ބާރަށް ގޮވަމުން މަގުމަތީގަ އެހެން ދާ ދިއުން ހުއްޓުވަން އެބަ ޖެހޭ. އަޅުމެންނަކީ ބޮޑު ގައުމެކޭ، އަޅުމެން ހަމަ ގަވާއިދުތަކާ ގާނޫނުތަކާ އެއްޗިހި ހެދިފަ އެބަހުއްޓޭ. އޭގެ ކަންކަމަށް މުއައްސަސާތައް ހެދިފަ އެބަހުއްޓޭ. ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް. އަޅުގަނޑުމެންގެ ތެރޭ، އަޅުގަނޑުމެންނަށް ދެން ޔަގީންވާ ކަމަކީ އިނގޭތޯ، އެގޮތަށް ދޫކޮށްލާފަ ހުރީމަ، ދައުލަތުގެ ކޮންމެސް އިދާރާއަކުން އަދާކުރަންޖެހޭ ދައުރެއް އެއޮތީ އަދާ ނުކޮށޭ ދެއްތޯ؟ އަޅުގަނޑުމެން ކަހަލަ އިސްލާމީ ޤައުމެއްގައި ދޫކޮށްލައިގެން ވާނެ ކަންކަމެއް ނޫން. އަނެއްކާ ހެޔޮނުވާނެ އިނގޭތޯ އެ ކުދިންގެ މިސާލަކަށް އެފަދަ ބޭފުޅަކަށް އަޅުގަނޑު މި ދެންނެވީތާ، މިސާލަކަށް އެއީ ހަމަ ސީދާ އޭނަ ކުރާ އަމަލެއްގެ ސަބަބުން ދިމާވެފަ ހުރި ކަމަކަށް ވެސް ނުވެދާނެ. ހަމަ ރަނގަޅު ފަރުވާއެއް ދެވިގެން، އަނެއް ރަނގަޅު ގޮތަކަށް ބެލެހެއްޓިއްޖެ ހަމަ ރަނގަޅު ވެސް ވެދާނެ ނޫންތޯ؟ އެހެން އެކަހަލަ ކޮންމެސް ރަނގަޅު ނިޒާމެއް އެބަ ޖެހޭ ގާއިމް ކުރަން ދެއްތޯ؟ އަނެއް މިކަހަލަ ކުދިންގެ ފަރާތުން ދެން ވަރަށް ބޮޑަށް އާންމުކޮށް ފެންނަ ކަމެއް އެއީ މުޅިންވެސް ހުތުރު އެއްޗިހި ގޮވަން. މީހުންނަށް ފުރައްސާރަ ކުރުން، މީހުންނާ ދިމާ ހަޅޭއްލެވުން، އެއްޗިހި ކިޔުން. ބާރު ބާރަށް ހަޅޭއްލަވާއިރު ހެޔޮ އެއްޗެއް ނުބުނޭ. ހެޔޮ އެއްޗެއް ހަމަ ކިޔަމަން ސުބްޙާނަﷲ، އައްލާހު އަކްބަރު، އަލްޙަމްދުލިއްލާހް ގޮވަން ވީނު. އެކަމަ އެކަހަލަ މަންޒަރެއް ނުފެނޭ. މުޅިންވެސް ހުތުރު އެއްޗިހި ގޮވަނީ. އެ ކިހިނެއް ވެގެން ވާ ކަމެއް؟ އެއްގޮތަކަށް ވެސް ނޭނގެ ވާ. ދެން މީގަ ވާގޮތަކީ ހަމަ އިނގޭތޯ ހަމަ. ދެން ދެރަ ބައެއް ބުނަނީ ކިހިނެއް އިނގޭތޯ ހަމަ. ބައެއް ކުދިން ހަމަ އުޅޭ އެއްކަލަ އެމީހުންނަށް އެ ވެފަ ހުރި ކަންތަކަށް ވުރެ ބޮޑަށް އެއްކަލަ ހެދިގަނެގެން. އަސްލު އުޅޭ ހަމަ އިނގޭ. އެހެން މީހުންގެ ދެން އަޅުގަނޑު ލާރި ހޯދަން ކަންނޭނގެ ދެން. އުޅެން ފަސޭހައަކަށް. އުޅެން ފަސޭހައަކަށް. ދެން އެއްގޮތަކަށް އިނގޭތޯ ހަމަ މި އެއްވެސް ބުރަ ހިތެއް އޮވެގެން އެއްވެސް ނެގެޓިވް އަނެއްހެން ވިސްނުމެއްގަ ވެސް ނޫން މި ވާހަކަ މި ދެއްކީކީ. އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުމެން އެންމެން ވެގެން ރަނގަޅުކޮށްލާ އިސްލާހުކޮށްލަން ޖެހޭ ކަހަލަ ކަމެކޭ މި ކަމަކީ ދެއްތޯ؟ އެއީ އެއްވެސް މީހަކު ބޭނުމެއް ނުވާނެ އެމީހާގެ، އެމީހާ އެކަނި ދަނިކޮށް މިސާލަކަށް ހުތުރު އެއްޗެއް މިސާލަކަށް މީހަކު ގޮވާ އަޑު އިވުނަސް އެ އަދި ނުވެދާނެ އެހާ ބޮޑު ކަމަކަށް. އެކަމް އަމިއްލަ ދަރިޔާ އެއްކޮށް، ކުޑަކުޑަ ދަރިޔާ އެއްކޮށް ދާއިރުގަ އެއީ ވަރަށް އުނދަގޫ ކަމަކަށް އެހެރަ ވާނީ. ވަރަށް އުނދަގޫ ކަމަކަށް އެހެރަ ވާނީ. ވަރަށް، ވަރަށް، ވަރަށް. ލާ އިލާހަ އިއްލައްލާހް. ދެން ނޭ ކޮންތާކަށް ވަންނާނީ ވެސް؟ ކޮންތާކަށް ދާނީ؟ ދެން ހަމަ ތިބެންށޭ ޖެހޭނީ. އެ ގޮވާ މިސާލަކަށް އަޅުގަނޑު މިދަނީ މަޖީދީމަގުން ހިނގާފަ. ދެން ކިހިނެއް ކޮންތާކަށް ވަންނަނީ؟ އަޅުގަނޑު މި ވަންނަނީ މިސާލަކަށް ފިހާރައެއްގެ ތެރެއަށް. އޭނަ ހަމަ ހަޅޭއްލަވަނީ. އިނގޭތޯ އަޅުގަނޑުމެން ކިހިނެއް ހަދާނީ؟ އަނެއްކާ އޭނަ ފިހާރައަށް ވަނުން މަނަލެއްވެސް ނޫން. އިނގޭތޯ އޭނަ މަގުން ހިނގުން މަނަލެއްވެސް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ހައްގެއް ހަމަ އުނިވެގެން މިދަނީ. އިނގޭތޯ؟ އެހެން ވަރަށް، ވަރަށް ހިތާމަހުރި ކަމެއް. ދެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަމެއް ކަމަށް. މި މުޖްތަމަޢުގަ އޮންނަން ޖެހޭ އެންމެ ރީތި މިސާލަކަށް އިސްލާމިކް ފޭރާމަށް ހަމަ އޭގެން އަސަރު ކުރޭ. ވަރަށް ބޮޑު އަސަރެއް ކުރޭ. ލަދުވެތިކަމާ ޣީރަތްތެރިކަމާ އަސަރު އެބަ ކުރޭ މާ ބޮޑަށްވެސް. ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް. އެހެން ނުވާނެ. އެހެންވީމަ ދެން ހިނގާ ނިންމާ. ހިނގާ ނިންމާ. ހާދަ މައްޗަކަށް އަރައި އައްޔަތި އޮތީ. ދެން ވަރަށް އަރާމޭ މިތަން، ވަރަށް ސަޅި ވައިޖެހޭ މިތަން އެހެންވެ ދެން. މީހުން ބުނާނެ އަހަންނަށް ސެރޭނާ. ހަމީދު ކޮބާ؟ ހަމީދު އަރާ. ދެން އަރަންވީ ދޯ. ހަމީދު މި ރުރުކާ އަރާ މީހެއް. އަޅުގަނޑަކަށް ތިތަނަށް އެރުމަކީ ހަމަ މެޓެއެއްނު. އެއް މެޓެއެއްނު. ހިނގާ ދަމާ އެބަ ކުޑަ ކަމެއް ކޮށްލަން ވެސް. އޯކޭ، އައްސަލާމު ޢަލައިކުމް.